ফেসবুকর ভাইরাল মামার ডিম মশলা ঘরত বানাই হাইলাম, ইবা যে এত মজা। আঁই আফসোস গরির আগে কে বানাই ন হাই। আসসালামু আলাইকুম, অনরা বেগ্গুন কেন আছন? আশা গরি তো বেগ্গুন বউত বউত ভালা আছন। আঁইও আলহামদুলিল্লাহ বউত ভালা আছি। ফেসবুকত ঢুকিলে শুধু এই ভাইরাল মামার এই ডিম মশলার রেসিপি ইবা। 2-3 মাস ধরি এই ভাইরাল মামার ডিম মশলার রেসিপি ইবা শুধু ফুরো ফেসবুক জুড়িয়েরে, একমাত্র মনে অয় শুধু আঁই বাদ থাই গেই গই এই রেসিপি ইবা ট্রাই গরিবাল্লাই। তো আঁই কা বাদ থাকতাম, এতল্লা আজি আঁইও চলি আইস্যি এই রেসিপি ইবা ট্রাই গরিবাল্লাই। রেসিপি ইবা বানাইবাল্লাই প্রধান উপকরণ অইলদে ডিম। আঁই ইন্দি ফাঁচ-ছো ডিম সিদ্ধ দি ফেলাই। তারফর আরেক্কান হড়াই বয়াই দি অল্প ফরিমাণ তেল দিয়েরে তিন চারগো ফুইজ্জা মরিচরে ভালা গরি ঢালি ফেলাই। ইন্দি আঁই শসা, তারফর অইলদে ফিঁয়াজ, তারফর অইলদে ফরিমাণ মতো ধইন্যা ফাতা লই লই কুড়ি লই, আর ধইন্যা ফাতা ইবা অপশনাল, অনরা চাইলে ইউজ গরিতো ফারিবেন, ন গরিতো ফারিবেন। তারফর ইন্দি তো ধইন্যা ফাতা তো শসা তো কুড়ো গিয়ে গই, তারফর ইন্দি লই লই সস আর পান চাটনির আচার। তারফরে তো ইন্দি ফুইজ্জা মরিচ ইন আঁই ভালা গরি একদম মাখি ফেলার, ইন্দি ফিঁয়াজ দিয়েরে ভালা গরি একদম আত দিয়েরে ভর্তা ভর্তা গরি লইয়ুম। আর ঝাল যে যেরম হন এভাবে আন্দাজ মতো গরি দিবেন, মরিচ বেশ আর হম। ফিঁয়াজ আর যেত্তে মরিচ ইন ভালা গরি মাখা অই যাইবো গই, এহন দি দিয়ুম শসা, তারফর দিয়ুম ধইন্যা ফাতা, আবারও বেগ্গিন ভালা গরি আত দি ভালা গরি মাখি লইয়ুম। তো ভালা গরি যেত্তে শসা ধইন্যা ফাতা এগিন যেত্তে ভালা গরি মাখা অই যাইবো গই, তারফর দি দিয়ুম পান চাটনির আচার, তারফর সস, বেগ্গিন দি আবারও ভালা গরি মাখি ফেলিয়ুম। এগিন যেত্তে ভালা গরি আবার মাখা অই যাইবো গই, তারফর দি দিয়ুম লাস্টে এই কাসুন্দি। আর পান চাটনির আচার, সস, কাসুন্দি এগিন মাস্ট অনরা ব্যবহার গরিবেন। এগিন যদি ব্যবহার ন গরন, মামার মতো মশলার স্বাদ ইবা আইস্তো ন। বেগ্গিন ভালা গরি আত দিয়েরে চটকে চটকে মাখানোর ফর কি সুন্দর যে কালার আইস্যে। এই চাটনি ইবা আঁত্তে মনে অর ভাত দি হাইলেও বউত মজা অইবো, বউত লোভনীয় লাগের। এই চাটনি ইবা এহন দেহির দি আঁত্তে আবারও হাইতে মনে হর। তারফর ইন্দি ডিম তো সিদ্ধ অই গিয়ে গই, এহন ডিম এগিন বেগ্গিন ভালা গরি ফরিষ্কার গরি ছিলি লইলাম। মামার ডিম মশলা তো একদম রেডি। এই তো এহন ডিমরে মামার মতো মাঝখানে হাড়ি, এহন এরে বেশি গরি মশলা ইবা দি দি, দিয়েরে উদ্দিত্তুন আবারও পান চাটনি এক্কানা ভালা গরি দি দিয়ুম। দিয়েরে এবার মুখত দনর ফর কি যে মজা। ফথমে আগে গরনর ফর আঁর মাইয়ারে হাবাইলাম, আঁর মাইয়ার এক্সপ্রেশন দেহি তো অনরা বুঝতে লাইগ্গুন হত মজা অইয়ে। আঁর মাইয়া অক্কল ফথমবার হাইয়েরে এতই ফছন্দ গরগি, আঁর হাছে আবদার গরগি ফরও যেন তারারে বানাই হাবাই। এর ফরে আঁর বড় মাইয়ে এহন একদম মামার মতো ডিম টিম হাড়িয়েরে বেশি গরি মশলা দি নিজে নিজে বলে বানাইয়েরে ট্রাই গরিবো। তো আঁর মাইয়াও হার আর ইন্দি আঁর লই উগ্গুয়া আঁই বানাই লইলাম। মুখত দনর ফর কি হইয়ুম, জাস্ট অসাধারণ, একদম মুখর লই মিশি গিয়ে গই। অনরাও একবার অইলেও ট্রাই গরিবেন, এত মজার ডিম মশলা না হাইলেই মিস।